ก็เดี๋ยวเหื่อไคไหล พัดลมบ่ปอ ศรัทธาฟังเตสน์ไปตวย ไหว้พระไปตวย เอาวีมาวี เอาพัดมาวีตวย มีหยังเหลียวใต้เหลียวเหนือก็เอากระดาษนะ เอาหนังสือสวดนะมาวี บางตี้เปิ้นก็แจกพัดแจกวีเนี่ย คลายร้อน ก็มันก็นึ่งบ่เต้าธรรมชาตินะเนาะ ศรัทธาญาติโยมเนาะ เปิ้นว่าธรรมชาติสร้างสรรค์ เวลาเฮาจัดดอกจัดดวงอะหยังก็ดี มันอยู่ได้เมินดีอิ่มได้ หน้าหนาวนี่ จัดดอกจัดหยังก็มันสบาย อยู่ได้เป๋นติ๊ดนะ ดอกไม้สดนี่ ถ้าเป๋นหน้าฮ้อนก็เผยเข้าตอนเดียวเหี่ยวเฉาละ แดดฟาด ประเดี๋ยวนี้หนาวเย็นวันค่ำ อยู่ฮ่มก็เย็นเหมาะ ถ้าวันสืบชะต๋านี่ โห คนจะบ่ใค่อยู่ในเต็นท์เน่อ คนจะอยู่ตังนอก หิงแดดอุ่นนะ มันเหมาะดี เหมาะ 9 โมงป๋าย 10 โมงนี่นะ แต่ว่านี่ 11 โมงก็ยังเย็นอยู่ แล้วก็ว่ากั๋นไป เป๋นไปต๋ามธรรมชาติ ก็คงจะหนาวทั่วล้านนาเฮานี่ อีสานเปิ้นก็หนาวเนาะ แต่ถ้าตังเฮานี่หนาวนี่ ตังใต้นี่ฝนมาเน่อ ฝนตกภาคใต้ ตังเหนือนี่หนาว เพราะว่าอากาศหนาวนี่เปิ้นดันลงไปละ ปะทะกับลมทะเล ปะทะกับไออุ่นตังใต้ เปิ้นก็เกิดฝนนะกะ กำนั้น ตังเหนือเฮานี่เปิ้นเย็น ก็หื้อเย็นไปอย่างอี้สม่ำเสมอเนาะ พระคุณเจ้าตี้เปิ้นมาเข้าปริวาสตี้วัดม่อนฤๅษี 2-3 ปี๋ก่อน เปิ้นว่า โอ้ ไม่หนาวเท่าไหร่ เปิ้นมาก่อนงานเนี่ย บ่าเดี่ยวนี้ก็มีเป๋นร้อยแล้วเน่อ ญาติโยมเน่อ ช่วงเนี้ย 7 8 9 นี่ โอ้ พระคุณก็ยังได้ทำบุญก่อน แล้วแต่เจตนานะ อู้เถิงเรื่องความหนาว พระคุณเจ้าตี้เปิ้นบ่เกยสัมผัสอากาศหนาว เปิ้นก็ใค่มา โอ้ ใค่มาปะอากาศเย็นตังเหนือนี่นะ โอ้ มันเย็นดี เปิงตุ๊เจ้าเข้ากรรม มันหนาวเนาะ ตุ๊เจ้าเข้ากรรม เมื่อปี๋ 2 ปี๋ก่อนอาตมาไปร่วมกับเปิ้นได้ 10 กว่าปี๋ละ ก็กึ๊ดว่าเอาจัดอิติปิโสนี้เต๊อะ ตี้วัดปากตางเจริญเนี่ย 10 ปี๋ ก็ไปอยู่กับเปิ้น 10 กว่าปี๋เนาะ 12 ปี๋แล้วกะ 12 13 ปี๋ละ ไปฮ่วมกับพระเจ้าพระสงฆ์ ไปเป๋นพระลูกกรรมพ่อง ไปเป๋นพระเจ้าหน้าตี้ ไปเป๋นอาจ๋ารย์กรรมพ่อง ส่วนใหญ่ก็ไปเป๋นพระเจ้าหน้าตี้ ปี๋แรกๆ ก็เป๋นลูกกรรมเนาะ ต่อไปเฮาก็ไปเป๋นพระเจ้าหน้าตี้ จ้วยงานหั้นงานนี้ ยกน้ำยกหยัง ปูเสื่อปูสาด กวาดหั้นกวาดนี่ ไปหื้อครูบาอาจ๋ารย์เปิ้นใจ๊ ไปฮับใจ๊ พระคุณเจ้าเปิ้นมาไม่หนาวเท่าไหร่ 2-3 ปี๋ก่อนนะ อาบน้ำกั๋นเนาะ แม่แลงนี่เปิ้นสรงน้ำกั๋น ท่านพระครูสุเมธธรรมเสวี ถ้าเป๋นเตวดานี่เป๋นเหื่อไคเปิ้นจะไหลออกจากเก๊าแฮ้ลอ เครื่องทรงผ้าผ่อนอันเป๋นติ๊บก็เศร้าหมอง อย่างเฮาก็เศร้าหมองลอ คนเฮาก็เศร้าหมอง ก็คือผิวพรรณตี้เต่งตึงเนี่ย ก็เหี่ยวไปเนาะ เป๋นดำเป๋นด่างตกกระไปนะ แต่ก่อนนี่มันก็ผ่องใส แต่บ่าเดี่ยวมันบ่อย่างเก่า ก็แสดงว่าอันเนี้ยคือสัญญาณเตือน แต่เฮาประมาท เฮาบ่ฮู้สึกตั๋วเก่าเตื้ออะ ก็เลยมัวเมาประมาท บ่ได้ประกอบคุณงามความดีอะหยัง กลับก๋ายเป๋นว่าบ่ได้เป๋นสัมมาทิฏฐิ ก๋ายเป๋นคนมิจฉาทิฏฐิ แหล่งเมินไป ก็บ่เข้าใจ๋ชีวิต เอาเข้า เอาเข้า ตั๋วเก่ามีหยังเกาะหยังก๋ำแล้ว เถิงบั้นปลายชีวิต ต่างจากพญาอินทร์เตวดา เมื่อเปิ้นฮู้ว่าเปิ้นจะหมดอายุขัยเนี่ย ญาติโยม โดยปกติเมื่อเครื่องหมายความต๋ายปรากฏแก่เตวบุตรเตวดา บางต๋นเปิ้นอาจจะไปเกิดในมนุษย์ บางต๋นก็เผลอนะ พลาดไปได้เหมือนกั๋น เตวดาตกสวรรค์ไปเป๋นเดรัจฉานเปิ้นก็มีนะ บางทีเดรัจฉานทำความดีบุญเก่าส่งผลหื้อ ก็ไปเป๋นเตวดาก็มีนะ อันเนี้ย ถ้าฮู้อย่างอี้ เตวบุตรเตวดาเปิ้นก็จะหวาดกั๋ว สะดุ้งกั๋ว เออ เปิ้นก็จะฮู้ว่าตั๋วเฮาเนี่ยหมดบุญแล้วลู แล้วก็เปิ้นก็กึ๊ดว่า เฮาจะได้ไปเกิดตี้ไหนหา เฮาตังหลายก็อย่างเดียวกั๋น ญาติโยมอู้ง่ายๆ อย่างเฮาต้านตังหลายเนี่ย สมมุติว่าเฮาต๋ายจากโลกนี้แล้ว เฮาก็บ่ฮู้ว่าเฮาจะไปเกิดตี้ไหนเนาะ แล้วคนตังหลายตี้เขาต๋ายไปแล้ว เขาก็บ่ได้เขียนจดหมายมาบอกหื้อเฮา บ่ส่งเฟซส่งไลน์ บ่ส่งข้อความ ขนาดเฮาตานโทรศัพท์หื้อเขาตวยเนาะ ครัวก๋ำกั๋นอย่างใดอะ เฮาก็เอาโทรศัพท์ตานหื้อเขา เขาก็บ่โทรมาบอกหื้อละ อยู่ดีสบายอยู่เน่อ แต่ต๋อนเป๋นคนนี่เฮาใค่อู้ใค่บอกหื้อกั๋น แต่ต๋ายไปแล้วนี่คนละมิติแล้ว ใค่บอกก็บอกบ่ได้แล้วนะ มันยากอะ เมื่อเฮามีชีวิตอยู่นี่ เฮาสื่อสารกั๋นได้ เฮาบอกกั๋นได้ อู้กั๋นได้ ก็ยังบ่ทำความดีกั๋นแต๊ๆ เนาะ ก็มาทำอะหยังตี้มันเป๋นความชั่วออกมาอยู่นี่ ผ่อข่าวแต่ละข่าว ข่าวทีวี ข่าวโทรทัศน์ ฆ่าแม่ยัดตู้เย็นพ่อง ไปง้อเปิ้น เปิ้นบ่คืนดี ฆ่ายกครัวพ่อง อะหยังพ่อง อย่าง เออ ยังมาอย่างใดนี่ฮะ คนเฮาบ่าเดี่ยวนี้ ยังบ่เกียมตั๋ว ภัยในปุถุชนนี่เฮาว่าน่ากั๋วนะ โดนตำรวจเปิ้นยับเอาไปขังคุกขังคอกนี่เฮากั๋ว แต่ภัยในวัฏสงสารนี่นะ น่ากั๋วกว่านี้หลายเต้าเน่อ บ่าเหี่ยวเปี่ยวฟูเน่อ หวาวเหววเตาเตียวเน่อ นะ ถ้าเฮาเข้าใจ๋ เฮาก็จะได้ร่วมกั๋นเปลี่ยนจิตเปลี่ยนใจ๋นะ ถ้าเฮามีตี้เปิ้ง เฮาทำบุญไว้นักๆ เฮาก็เบาใจ๋ เฮาก็อุ่นใจ๋อะ เฮาอาศัยตานศีลภาวนาของเฮาเนี่ย เป๋นบุญโล เตวบุตรเตวดา เปิ้นก็อย่างเดียวกั๋นอะ เปิ้นก็มากึ๊ดว่า เออ ตี้เฮาได้มาเป๋นเตวดาจั๊นนี้ ก็เพราะว่าบุญตี้เฮาทำต๋อนเฮาเป๋นมนุษย์ อย่างเฮาญาติโยมตังหลายตี้เฮาได้เป๋นมนุษย์จั๊นนี้ ก็บุญเก่าตี้เฮาทำไว้ ถ้าใผบ่เจื้อ จาติหน้าจาติแล้วนี่ ตะวามีก่อ วันตี้ 6 อะ มี วันนี้วันตี้ 7 ก็มี แล้ววันพูกมีหว่า วันตี้ 8 ก็มีนะก่ะ วันติ๊ด แต่เฮาจะได้หันก่อวันพูกอะ เฮาก็ยังบ่ฮู้ เดี๋ยวนี้ปัจจุบันเฮาฮู้อยู่ ว่าเฮามาได้สวัสดีแม่เจ้า เฮาได้มาฟังตุ๊เจ้า ตุ๊เจ้าได้มาอู้ เฮาฮู้สึกตั๋วเก่า เฮาฮู้คิงอยู่อะ อันนี้เฮาก็จะต้องเข้าใจ๋แล้ว เพราะว่าบุญเก่าโลตี้เฮาทำตะวา เถิงส่งผลหื้อเฮาได้มา ได้ยินได้ฟัง แต่ถ้าตะวาเฮาไปฉกชิงวิ่งราว เฮาไปบุบไปตี๋เปิ้น วันนี้เฮาจะได้มานั่งนอนฟังสบายกั๋นอย่างอี้ก็ มันก็ตุ๊กใจ๋ กั๋วเปิ้นมายับ อย่างบางคนตี้ฆ่าชิงทรัพย์ปล้นจี้อย่างเปิ้นเนี่ย ก็ต้องหนีหัวซุกหัวซุนนะ เพราะตั๋วเองบ่ได้ทำบุญโลตะวา ตะวาไปบุบไปตี๋เปิ้น ฉกชิงวิ่งราว ทำผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง มันอยู่ไหนก็บ่ม่วน แต่อย่างเฮาตังหลาย ตะวาเฮาไปตี้ไหนพ่อง โอ้ วันก่อนเฮาไปใส่บาตรวันป้อ เฮาทำความดี เฮากิ๋น เฮาตาน ตะวาเฮาสำรวมอินทรีย์ ตะวาเฮามีศีลตลอด เฮาบ่ด่าใผ เฮาบ่เกลียดใผ ตะวาวันค่ำ เฮามากึ๊ดเถิงวันนี้มันก็ม่วนใจ๋ เพราะสิ่งตี้เฮาทำไว้ตะวา ย้อนไปเมื่อเดือนแล้วมีก่อ ปี๋แล้วมีก่อ 10 ปี๋ตี้แล้วมีก่อ 2552 มีก่อ ก็มี 2542 มีก่อ มี 2532 มีก่อ มี 10 ปี๋ 20 ปี๋ 30 ปี๋ก่อน ก็ผ่านมาเนี่ย เนี่ยหยังจะบ่มีจาติแล้ว จาติหน้ามีก่อ ก็ปี๋หน้ามีก่อ ก็มีนะก่ะ 2563 อะ แล้วเฮาบ่ฮู้ตวยว่าปี๋หน้าจะมีอย่างใดอย่างใดอะ ถ้าเฮาบ่ทำปัจจุบันหื้อดี บ่ต้องไปทำนายอนาคตอะ ตราบใดตี้เฮายังบ่ฮู้สึกตั๋วเตื้อ เฮาก็จะบ่กั๋วต่อภัยในวัฏสงสาร แต่เฮาตั้งอยู่ในความบ่ประมาท เฮาฮู้สึกกั๋ว ขนาดภัยในโลกมนุษย์นี่น่ากั๋วขนาดนี้ ภัยในวัฏสงสารนี่น่ากั๋วกว่านี้หลายปันเต้า ญาติโยมเหย เพราะเฮาบ่ฮู้ตวย ถ้าภัยในโลกนี้เฮายังเลี่ยงได้ เฮาเลือกปฏิบัติได้ แต่ภัยในวัฏสงสาร เฮาฮู้ได้จาใดว่าเฮาจะอยู่รอดปลอดภัย แล้วดวงจิตแต่ละดวงตี้เฮาใจ๊ชีวิตตั้งแต่เฮาเริ่มฮู้ตั๋ว เฮาเริ่มฮู้กำคนฮู้เดียงสามาเนี่ย เฮาได้ทำบาปกี่ครั้ง ทำบุญกี่ครั้ง เอามาบวกลบคูณหารอะหยังอะน้อยนักน้อยไปกว่ากั๋น เนี่ย ญาติโยม ทีนี้ท้าวสักกะเทวราชเนี่ย พญาอินทร์เปิ้นก็หันบุพกรรม บุพนิมิตตั๋วนี้ ทีนี้เปิ้นก็หวั่นใจ๋เลย โอ้ เพราะสมัยเมื่อเปิ้นเป๋นมนุษย์เนี่ย เปิ้นได้สร้างบุญ แต่ว่าทำเต๋มตี้ แต่บ่ถูกทักขิเณยยะบุคคลนะ คือเกิดเป๋นมนุษย์แต๊ บ่ใจ้ในยุคของเปิ้นกิ๋นเปิ้นตานเนี่ย เป๋นยุคตี้บ่มีศาสนา เป๋นยุคตี้บ่มีอะหยังมาปรากฏ มีใผมาเตสน์มาสอน คือสูญโญ เกิดมาบ่จับ บ่เป๋นปฏิรูปประเทศ เกิดมาในครอบครัวตี้บ่มีความสมบูรณ์ด้วยตานศีลภาวนา เกิดมาในครอบครัวตี้เป๋นมิจฉาทิฏฐิ เกิดเป๋นคนแต๊ อายุยืนแต๊ เอ้ย ไปจับใส่ประเทศตี้เฮาบ่ได้ประกอบคุณงามความดีอะหยัง ก็น่าเสียใจ๋ พญาอินทร์เปิ้นก็พิจารณา ผ่อสมบัติตึงหมดตี้ของเปิ้นมี ตั้งแต่เทพนครตี้กว้างเถิงหลายโยชน์ ปราสาทสุธรรมา ต้นปาริฉัตร แต้นบัณฑุกัมพลศิลาอาสน์ นางเทพอัปสร ตลอดจ๋นเถิงบริวารบนสวรรค์จั๊นจตุมมหาราชิกา ในสวรรค์จั๊นดาวดึงส์ สวนนันทวันกา จิตรลดาวันกา นะ ทีนี้เปิ้นพิจารณาเถิงทิพยสมบัตินี้อี้ กระวนกระวาย โอ้ บ่าเดี่ยวนี้เฮาจะได้ละจากสิ่งของหมู่นี้แล้วลู เฮาจะบ่มีสิทธิ์ใจ๊ของหมู่นี้แล้วลู เนี่ย พญาอินทร์เปิ้นกึ๊ดอย่างอี้โล เฮาก็เหมือนเดียวกั๋นนะ ญาติโยมเฮาย้อนมาเถิงเฮาตังหลาย ต่อไปเฮาจะบ่มีโอกาสได้ใจ๊สิ่งของหมู่เนี่ย บ้านหลังใหญ่ รถคันใหญ่ รถคันใหม่คันงาม เฮาก็บ่มีสิทธิ์ได้ใจ๊แล้วนะ เฮาจะใจ๊เปิ้นก็จาตินี้จะได้ฮู้ได้หัน ทรัพย์สมบัติตังหลายเฮาหื้อแปรสภาพมาเป๋นบุญนะ เฮาจะได้ครอบครองเพียงแต่ต๋อนตี้เฮามีอินทรีย์ต๋อนเนี้ย มันก็ต๋อนตี้เฮามีชีวิตอยู่เนี้ย เฮายังบ่จ้วยกั๋นกึ๊ดเถิงว่าสุดท้ายแล้วเฮาบ่มีโอกาสได้เป๋นเจ้าของ แม้กระทั่งตี้ไฮ่ตี้นา ทรัพย์สินเงินทองตี้เฮาเซาะแสวงหาไขว่คว้ากั๋นดิ้นรนหากั๋นนะ พญาอินทร์เมื่อเปิ้นกึ๊ดอย่างอี้แล้ว ท้าวสักกะเทวราชเปิ้นก็ถอนหายใจ๋ แล้วก็พยายามหาตางออกบอกตั๋วเก่าว่า เออ ในโลกนี้จะมีใผพ่อง บ่ว่าจะเป๋นสมณะพราหมณ์ ตี้สามารถถอนลูกศร คือความโศกตี้เกิดขึ้นในใจ๋ พญาอินทร์ก็ตุ๊กใจ๋เหมือนกั๋นเน่อ จะมีใผหา จะแก้ไขความตุ๊กใจ๋ แล้วทำหื้อสมบัติของเฮามั่นคงต่อไป พญาอินทร์เป๋นตุ๊ก ใผว่าบ่ตุ๊ก เมื่อเป๋นตุ๊กอย่างอี้ เปิ้นก็นึกเถิงพระพุทธเจ้า พญาอินทร์ก็ดำริว่า โอ้ มีแต่พระพุทธเจ้าเต้าอั้นลู ตี้เปิ้นจะถอนความโศกเหมือนเปิ้นถอนลูกศรออกจากใจ๋ เปิ้นก็กึ๊ดเถิงพุทธเจ้า ความโศกตังหลายเกิดขึ้นแก่พญาอินทร์นะ พญาอินทร์เปิ้นก็เลยปรารถนาตี้จะเข้าเฝ้าพระพุทธเจ้า ก็เลยดำริว่า โอ้ บ่าเดี่ยวเนี้ย พระพุทธเจ้าเปิ้นจะอยู่ตี้ไหนหา เปิ้นประทับอยู่ตี้ไหนหา ทรงอยู่เมืองใดหา เนี่ย ก่ำลังแสดงธรรมแก่ใผดี เนี่ย กึ๊ดไปอย่างอี้ ก็ใจ๊ต๋าติ๊บ พญาอินทร์ก็ใจ๊ต๋าติ๊บตรวจผ่อ ก็หันใส่พุทธเจ้าพระองค์ทรงประทับ ณ สถานตี้ก็คือถ้ำอินทสาร ระหว่างดอยเวทิยกะ ตะวันออกของกรุงราชคฤห์แคว้นมคธ พระองค์ประทับอยู่ตี้หั้น พญาอินทร์ก็บ่รอหยังแล้วนะ ถ้าจะไปเนาะ ก็เป๋นก๋านรบกวน ก็เลยเนาะ ตรัสฮ้องหมู่เตวดาจั๊นดาวดึงส์มา แล้วพญาอินทร์ก็สั่งก๋านบอกว่า เออ เตวดาตังหลายเน่อ บ่าเดี่ยวเนี้ย พระผู้มีพระภาคเจ้าพระองค์ประทับอยู่ตี้ถ้ำอินทสาร ระหว่างม่อนดอยเวทิยกะ ตางเหนือของบ้านพราหมณ์จื้อว่าอัมพสน ตางข้างทิศตะวันออกกรุงราชคฤห์แคว้นมคธปู๊น พระพุทธเจ้าประทับอยู่ตี้หั้นเน่อ เตวบุตรเตวดาตังหลาย อันเป๋นบริวารของเฮา เฮาก็ใค่ไปเฝ้าพุทธเจ้าแต๊เน่อวะ หลังจากตี้หมู่เตวดาตังหลายเปิ้นฮับ เปิ้นก็สนององค์ก๋าน เทวะองค์ก๋าน ท้าวสักกะเทวราชก็ได้ฮ้องปัญจสิคนธรรพ์ อันเป๋นเตวบุตร ปัญจสิคนธรรพ์เป๋นเตวบุตรก็ฮับสนองเทวะองค์ก๋านของพญาอินทร์ ปัญจสิงขรนั่นน่ะ หมู่ปัญจสิงขร ปัญจสิขคนธรรพ์ เอาง่ายๆ คือปัญจสิงขร หมู่เตวดาตี้ดีดสีตี๋เป่านี่ ปัญจสิงขร ก็ฮับสนองเทวะองค์ก๋าน เอาพิณนะ เตวบุตรปัญจสิงขรนี่ก็เอาพิณ พิณสีเหลืองนะ เหมือนหน่วยบ่าตูม คือหน่วยบ่าปิน บ่าปินตี้ศรัทธาเปิ้นซอยตากแล้วก็เอามาหื้อนี่ อาตมาฉันได้จัดดีกว่า แต่ก่อนนี่เป๋นอิดเป๋นเหนื่อยเป๋นเพลียหยังนะ ญาติโยม บ่าเดี่ยวนี้ฉันกู้เจ๊า เฮาเอาน้ำอุ่นลวกเหียรอบนึ่งก่อนนะ เอาลวก ลวก ลวกเหียก่อนนะ แล้วเฮาก็มาฉันรอบตี้สองเพียงนะ ฉันกู้เจ๊า บ่าปินตากแห้งนี่นะ ซอยเป๋นแว่น เป๋นแว่นนี่ โอ้ บ่าเดี่ยวนี้ ขนาดเย็นอย่างอี้นะ ผ่อเสียงนี่ก่ะ ญาติโยมเนาะ แต่ก่อนนี่นะ เมื่อ 3-4 ปี๋ก่อนเนี่ย ถ้าอากาศหมวกอี้นะ อาตมานี่แตบแสบอะเนาะ บ่ถ้าถามอะ วิทยุอย่างนี้นะ เพราะเป๋นหอบ เป๋นหืด เป๋นโรคแพ้อากาศ เป๋นโรคสะปะ น้ำมูกนี่ ขอโต้ษนะ ย้อยโซะโซะนะ น้ำมูกใส ดังตันเห็นนะ เดี๋ยวนี้เป๋นเต็มตี้ 2 วันแล้วนะ เหมือนญาติโยมฟังรายก๋านเมื่อช่วงก่อน โอ้ เสียงอาจ๋ารย์เปลี่ยนไปแต๊ เต็มตี้อะ บ่เกิน 3 วัน เออ แล้วเฮาฉันน้ำอุ่นตึงวันตึงวัน เฮาบ่ละ เมื่อเจ๊าเนี่ย บ่าปินซอยเป๋นแว่น เป๋นแว่นนี่ เออ มาจับบ่าปินนี่กว่า บ่าปินคือบ่าตูม มะตูม ใบมันก็ลำได้ ยอดมันนะ เอามากับคั่วห่อนึ่ง เปิ้นเอาใส่คั่วห่อนึ่ง ถ้าเป๋นตุ๊ลุงยองก็จะว่า เออ มันบ่ใจ้ห่อนึ่งท่านอาจ๋ารย์ มันแหมอย่าง ถ้าตุ๊ลุงยองเปิ้นก็จะ มันก็จับของเปิ้น เออ ทีนี้ก็มาเถิงต๋อนปัญจสิงขรเอาอันพิณสีเหลืองเหมือนหน่วยบ่าปินเนี่ย ก็ตวยเสด็จไปกับพญาอินทร์ พญาอินทร์ก็มีเตวดาอ้อมล้อมด้วยทวยเทพจั๊นดาวดึงส์ มีปัญจสิงขรเทพบุตรนำเสด็จดีดพิณนำหน้า เนี่ย ญาติโยมสังเกตเป๋นจะใด เปิ้นตึงแห่แหนแตนแต๊เวลาจะกิ๋นตาตาน พระพุทธเจ้าลงจากสวรรค์ก็มีนี่เนาะ เตวบุตรปัญจสิงขรดีดพิณ ดีดพิณนำหน้า อย่างครูบาอาจ๋ารย์บางต๋นเปิ้นไปกิ๋นไปตาน เปิ้นเอาก๊องเอาก๋องไปตวย อย่างครูบาวัดกู่เต้านี่ ครูบาอาจ๋ารย์ตะรังสี เวลาเปิ้นไปตานอะหยังตี้ไหน เปิ้นเอาก๊องเอาก๋องไปตวยดู เออ เหมือนอย่างพญาอินทร์นี่เนาะ จะไปหาพุทธเจ้าก็หื้อปัญจสิงขรดีดพิณนำหน้า แล้วเปิ้นก็ปากั๋นอันตรธานแวบจากดาวดึงส์ไปโลกมนุษย์เฮา ปรากฏอยู่ตี้เขาเวทิยกะ รัศมีของเตวดาตังหลายทำหื้อดอยหม่อนนั้นเป่งแจ้ง แสงสว่างรุ่งโรจน์ เปล่งแจ้งไปเถิงบ้านพราหมณ์ปู้น จาวบ้านหันเข้าใส่ โอ้ ไฟไหม้ป่าก็บ่ใจ้ก้า อี้เนาะ ไฟไหม้ป่าจะต้องแดงก้า มีควันก้า อันนี้แจ้งลึ่งเนี่ย อย่างเปิ้นเอาไฟส่องนี่ ปะโธ่ ญาติโยมตังหลาย คนตังหลายหันเข้าใส่ โอ้ วันนี้ดอยม่อนนี้หยังมาแจ้งเปล่งแจ้ง เหมือนแสงตะวันสาดส่องเฉพาะจุดนั้น เป๋นจาใดวันนี้ดอย แล้วก็บ้านของพราหมณ์ตี้จื้ออัมพสนเถิงแจ้งสว่างไสว จาวบ้านก็แปลกใจ๋ แต่บ่ฮู้สาเหตุ บางคนก็ตกอกตกใจ๋ ขนลุก ขนปอง ขนสั่น บางคนก็เกิดปีติ น้ำต๋าไหลอาบหน้า ไหว้สาอยู่หั้น พญาอินทร์ก็เลยบอกหื้อปัญจสิงขร คือปัญจสิขะคนธรรพ์เตพบุตร บอกว่า โอ้ ป้อปัญจสิงขร บ่าเดี่ยวนี้พระตถาคต พระพุทธเจ้าเนี่ย เปิ้นปีกวิเวกอยู่นะ เธอเป๋นเตวดาเตวบุตร อันเป๋นบริวารเฮาตี้น่าฮักน่าเอ็นดู หื้อเธอล่วงหน้าไปก่อนไป แล้วไปทูลบอกหื้อพุทธเจ้าว่าเฮามาขอเข้าเฝ้าเน่อ ถ้าว่าเปิ้นอนุญาตนะ หื้อปิ๊กมาบอกหื้อเฮาเน่อ อี้ลอ นี่อู้กำง่ายๆ นะญาติโยมนะ แต่ว่าถ้ามหาปริญญาฟังนี่เปิ้นจะใค่หัวใส่อาตมา เปิ้นแป๋ธรรมบทนี่สละสลวยก่ะ ถ้าเป๋นภาษาธรรมบทก็ดูก่อนบัดนี้ อย่างเปิ้นก็ยังมีอย่างหมู่เนี่ย แต่อาตมาเอาแบบฉบับจาวบ้านเนาะ ฉบับรากหญ้าอีกก็แล้วกั๋น ปัญจสิงขรคือปัญจสิขะคนธรรพ์เตวบุตรก็ฮับสนองราชโองการ เทวโองการ เอาพิณนำหน้าไปเลย ดีดพิณไปตวยนี่ พญาอินทร์ก็กั๋วรบกวนพุทธเจ้า ก็ส่งปัญจสิงขรไป ก็ไปเถิงถ้ำ แล้วก็ไปยืนหั้นเนาะ นะ ณ ตี้ควร แล้วก็รำพึงบอกว่า พระผู้มีพระภาคเจ้าประทับอยู่บ่ไก๋นัก แล้วก็บ่ใก้เต้าใด คงจักทรงได้ยินเสียงของเฮา ปัญจสิงขรก็ยกพิณขึ้นมาดีดบรรเลง พิณนี้สีเหลือง เหมือนหน่วยบ่าปีนสุก แล้วก็ฮ้องเพลงขึ้น เนื่องด้วยพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็บรรเลงเพลงไป ต๋ามตี้ตั๋วเองชื่นชอบ นะ ศรัทธาญาติโยม เมื่อปัญจสิงขร ก็คือปัญจสิงขะคนธรรพ์ ได้กล่าวพรรณนาเถิงพุทธคุณ ธรรมคุณ สังฆคุณแล้ว พระพุทธเจ้าพระองค์ก็ตรัสว่า ปัญจสิงขละ หรือว่าปัญจสิขะ ปัญจสิงขร พิณของท่านกลมกลืนยิ่งนัก เสียงของท่านกลมกลืนเสียงพิณ ปัญจสิงขคาถานี้เธอแต่งไว้นานหรือยัง ปัญจสิงขรก็ตอบพุทธเจ้าว่า ภันเต ข้าแด่พระองค์ผู้เจริญ เมื่อพระผู้มีพระภาคเจ้าตรัสรู้ ประทับอยู่ตี้ต้นอชปาลนิโคธ ฮิมฝั่งแม่น้ำ ใก้ฝั่งแม่น้ำเนรัญชรา ในสมัยนั้นข้าพระองค์เกิดความหลงฮักนางสุริยวัชชา นางสุริยวัชชา อันเป๋นธิดาของต๊าวแห่งคนธรรพ์ นางนี้ก็กลับมีใจ๋ฮักในเตวบุตร จื้อว่ามาตาลีเทพบุตรสารถี จื้อว่าสิขันธิ เมื่อข้าพเจ้าผิดหวัง ก็เลยถือเอาพิณนี้ไปเถิงตี้อยู่แห่งต๊าวคนธรรพ์ แล้วก็ได้บรรเลงเพลงนี้ เรื่องราวของต๊าวสักกะ แล้วก็ปัญจสิงขรกับนางสุริยวัชชา ยังบ่จบเต้าอี้ ยังมีแหมต่อ แต่ผ่อเวลาแล้วตี๋ 4 กับ 5 นาที ก็เดี๋ยวเฮาก้อยมาฟังต่อ ม่วนเนาะ เรื่องนี้ วันพูกก็ยังจะมาเล่าแถม เพราะวันพูกก็คิวอาตมา เนาะ วันพูกก็คิวอาตมา เนี่ย ป้อแม่ศรัทธา วันพูกนี้นะ ก็เดี๋ยวเฮาจะพักกั๋นสักหน้อยก่อน เรื่องนี้ปรากฏในพระสูตรสูตรนึ่งตี้จื้อว่าสักกะปัญหสูตร สูตรตี้เกี่ยวกับปัญหาของพญาอินทร์ เป๋นต๋อน เป๋นต๋อน เนาะ ต๋อนตี้ได้อู้กับญาติโยม ได้เล่าหื้อญาติโยมฟังตะกี้เนี่ย ต๋อนตะกี้ตี้จบไปใหม่ๆ นี่ ศรัทธาญาติโยม เป๋นต๋อนตี้นึ่ง จื้อสักกะปัญหสูตร แล้วกำเดียวเฮามาฟังต๋อนสอง นะ ต๋อนสองนี่ก็จะกล่าวเถิงเรื่องของปัญจสิงขรตี้ไปหลงฮักลูกสาวของคนธรรพ์ เทพแห่งคนธรรพ์ แต่ว่าเปิ้นบ่เล่นตวย ตั๋วเก่าก็เลยแต่งเพลงขึ้นมาบรรเลงฮ้อง เพลงนี้ก็เลยเอาไปฮ้องอย่างเงี้ย ตี้ว่าตะกี้ เป๋นจาใดก็ก้อยฟังกั๋น หลัง4 โมงป๋ายสักหน้อย บ่าเดี่ยวนี้เวลาตี 4 กับ 7 นาที อาตมาภาพก็จะขออนุญาตเนาะ ได้พักสักประมาณ 3-4 นาที ฟังสปอตวัดม่อนฤๅษี งานเข้าปริวาสแล้วปิ๊กมาปะกั๋นแถมกำ ฟังลายนี้ป้าไหนเต้นเน่อ เดินไปเดินมายืดเส้นยืดสายสัก 3-4 นาที นะ ญาติโยม แล้วก็เจริญปอนต้อนฮับตาง FM 103.50 ตวย แดนดินถิ่นล้านนา ช่วงแรกเปิ้นอาจจะบ่ได้ฟัง เปิ้นจะได้ฟังช่วงนี้ ก็เดี๋ยวมาฟังต่อกั๋นเนาะ เจริญปอน การสั่งสมก่อสร้างซึ่งทางบุญ คือสร้างคุณความดีไม่มีเน่า จะนำสุขมาให้สู่ใจเรา ใหม่หรือเก่าให้ผลดลบันดาล อย่าดูหมิ่นบุญกรรมว่าทำน้อย จักไม่ด้อยตามต้องสนองผล แม้ตุ่มน้ำเปิดหงายรับสายชน เต็มล้นด้วยอุทกขี้ตกลง อันนักปราชญ์สั่งสมบ่มบุญบ่อย ทีละน้อยทำไปไม่ไหลหลง ย่อมเต็มล้นด้วยบุญนั่นอย่างมั่นคง บุญย่อมส่งพบสถานวิมานทอง วัดม่อนฤๅษี ปากทางสามัคคี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ได้จัดงานปริวาสกรรมเป็นประจำทุกปี ตั้งแต่วันที่ 12 ถึง 22 ธันวาคม ในปีพุทธศักราช 2562 นี้ ได้กำหนดจัดขึ้นตามปกติ เป็นปีที่ 29 พระสงฆ์จำนวน 500 รูป ในโอกาสอันเป็นบุญกุศลมหาศาล เพื่อบำเพ็ญมหาทานบารมีของสาธุชนคนดีทั้งหลาย ทางวัดม่อนฤๅษี โดยหลวงพ่อพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ปากทางสามัคคี ขอเชิญชวนทุกท่านได้ร่วมใส่บาตรพระปริวาสกรรม จำนวน 500 รูป เวลา 6 นาฬิกา ระหว่างวันที่ 12 ถึง 22 ธันวาคมนี้ และในโอกาสสำคัญปีนี้ วันที่ 15 ธันวาคม 2562 เวลา 9 นาฬิกา 29 นาที จะมีพิธีหล่อองค์พระใหญ่ ขนาดหน้าตัก 10 เมตร ปางมารวิชัย จึงขอเชิญชวนทุกๆ ท่านได้ร่วมบุญใหญ่ เพื่อสร้างพระพุทธรูปครั้งนี้โดยพร้อมเพรียงกัน การทำบุญทำทานหมั่นทำเถิด เป็นบ่อเกิดแห่งความสุขทุกสถาน อย่าท้อถอยศรัทธาหมั่นทำทาน ผลบุญนั้นตามสนองไม่หมองมัว แม้แต่ในชาตินี้ก็มีสุข บุญจะปลุกให้เราตื่นจากความชั่ว ใครทำดีได้ดีเป็นของตัว จงละชั่วทำดีเถิดประเสริฐเอย อย่าลืม ขอเชิญชวนร่วมใส่บาตรงานปริวาสกรรมวัดม่อนฤๅษี พระสงฆ์ 500 รูป ระหว่างวันที่ 12 ถึง 22 ธันวาคม 2562 เวลา 6 นาฬิกาเป็นต้นไป และวันที่ 15 ธันวาคม เวลา 9 นาฬิกา 29 นาที ขอเชิญร่วมมหาบุญใหญ่ หล่อพระพุทธรูปปูนหน้าตัก 10 เมตร ณ วัดม่อนฤๅษี ปากทางสามัคคี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เอาแล้ว ศรัทธาญาติโยมท่านตังหลาย ก็เจิญจวนเน่อ 12 เถิง 22 ธันวา มาเวลาใดวันใด ก็ต๋ามสปอตได้ประชาสัมพันธ์ไป เปิ้นจะใส่บาตรกู้เจ๊า 7 โมง ญาติโยมอยู่ไก๋ เฮาไปขวายบ่ตันก็ตัน ญาติโยม กว่าพิธีจะแล้วก็แมะ 9 โมงปู๊น แต่ก็เริ่มอะตั้งแต่เจ๊า แต่พิธีจะแล้วก็แมะ 9 โมงทุกวัน ใส่บาตร เอ๊ะ เฮาต้องเอาครัวเอาหยังไปตึง 500 กา ใจ้เน่อ เปิ้นมีข้าวสารหื้อ กรรมก๋านเปิ้นจัดไว้เป๋นชุด เป๋นชุด เป๋นชุด ใส่ถัง ใส่น้ำคุเหลืองไว้ เปิ้นเอาห่อเป๋นถุง เป๋นถุงน้อยๆ เฮาก็ปู๋จาต๋ามเจตนา แล้วก็เอาไปวางตี้เก้าอี้ แล้วเฮาก็ไปนั่งทำพิธี ทำพิธีฮับปอนฟังธรรมหยังเสร็จสับเรียบร้อยก็ โยงข้าวพระเจ้า โยงข้าวบาตร ไปตั้งแถว ตั้งแถวใส่บาตรแล้วก็เรียบร้อย เปิ้นเลี้ยงข้าวเลี้ยงหยังมาเจ๊าตวย ก็เจิญจวนเน่อ เนี่ย เถิงบอกว่าพระ 500 เอ๊ะ อาจ๋ารย์บรรยง ต้านพระครูอภิวัฒนวิกรม เอาพระตี้ไหนมาสวดตึง 500 อันนี้ก่ะ พระตี้ม่อนฤๅษีนี่ก่ะ พระลูกกำพ่อง อาจ๋ารย์กำพ่องเนี่ย นิมนต์เปิ้นมา ต้านพระครูสุเมธเปิ้นตึงบอกลอ แม่แลงวันตี้ 10 ทำวัตรเย็นแล้วเปิ้นตึงบอก หลวงพี่หลวงพ่อครับ พรุ่งนี้นะครับ ไปสวดอิติปิโส ตี้วัดปากทางเจริญเนี่ย แม่แลงวันตี้ 11 ปุ๊บ ศรัทธาก็จะเอารถไปฮับตี้ม่อนฤๅษี ต่างรถ ต่างพระสงฆ์มา ศรัทธาเอารถไปจ้วยกั๋นตึงบ้าน ใผมีรถก็ไปจ้วยกั๋นขนพระมา โอ้ รถนี่เป๋น 40-50 คัน ศรัทธา คันไหน 10 ต๋น ห้าต๋น 10 ต๋น ขนกั๋นมา ต๋อนไปส่งก็ขนไปส่งแหมนะ พระ 500 ต๋น นึกเถิงบรรยากาศต๋อนเปิ้นเตียวมาเนาะ ต๋อนเปิ้นเตียวเข้ามาในงาน เตียวกั๋นเป๋นแถว พระมาจากหลายตี้ทั่วประเทศ ใส่ผ้าสีหยังก็มี ญาติโยมหันแล้ว บางต้านอาจจะแปลกต๋า โอ้ เปิ้นหยังเหมือนกั๋น โอ้ อันนี้หันความหลากหลายเหมือนดอกไม้ ดอกไม้ตี้เฮามาใส่เจกันน่ะ ก็มาจากหลากหลายเหมือนพระสงฆ์ โอ้ ต๋นนั้นต๋นนั้นจากตี้หั้นตี้นี่ เปิ้นมาสวด ศรัทธาญาติโยมก็ โอ้ สมณานัญจะทัสสนัง ต๋อนเปิ้นเตียวเข้ามาในงานนะ เฮาตังหลายนั่งสองข้างของสาด เปิ้นเตียวผ่าน เฮาก็เอาดอกเอาดวงโปรยเนาะ เออ เป๋นตี้น่าอนุโมทนา ก็เจิญจวนเน่อ ศรัทธาญาติโยม งานอิติปิโสประเพณี สวดอิติปิโส 108 ธรรมจักรกัปปวัตตนสูตรตวย ตี้วัดปากตางเจริญ ปี๋นี้เป๋นปี๋ตี้ 10 ก็ 4-5 ปี๋ก่อนก็จัดกั๋น หย่อมแหย่ม หย่อมแหย่ม จัดแบบฉบับกั๋นเอง กั๋นเอง แต่ปี๋นี้ครบ 10 ปี๋ ก็อยากจะเจิญจวนญาติโยมมาแอ่วว่า ตี้ทำมา 10 ปี๋นะ มาปี๋นี้ญาติโยมก็มา ต๋ามเวลาก็วันตี้ 11 จะมีก๋านปั้นพระเจ้าตันใจ๋ แล้วก็ปั้นพระอุปคุตตันใจ๋ ปั้นวันเดียวแล้ว พระเจ้าตันใจ๋นั้นก็ 109 นิ้ว ปั้นวันเดียวแล้ว พระอุปคุตก็ บ่ใจ้ 39 นิ้ว 39 นิ้ว ก็ปั้นวันเดียวแล้วตวย แล้วก็สืบจะต๋าตวย เป๋นวันเป็งปุ๊ดนะ วันนั้น วันตี้ 11 เป๋นวันเป็งปุ๊ด เจ๊าวันตี้ 10 ต่อวันตี้ 11 หมายถึงว่าเมื่อคืนวันตี้ 10 น่ะ บางตี้เปิ้นก็ใส่บาตรกั๋นละ ใส่บาตรเป็งปุ๊ด วันตี้ 10 นั้นก็วัดใผวัดมัน เฮาก็ทำบุญวัดเฮาเนาะ วันตี้อัน 10 เมื่อคืนนะ แล้วก็วันตี้ 11 นั้นก็เป๋นวันศีล วันศีลออกพรรษาแล้วก็บ่ปอเต้าใด แต่ถ้าในพรรษานี่ก็จัดยาก อินดูครูบาอาจ๋ารย์ ก็นิมนต์ครูบาอาจ๋ารย์เปิ้นมาเป๋นต๋นเมตต๋าเจริญพระพุทธมนต์ก็หลายต๋น เจ้าหน้าอำเภอนี่สามสี่อำเภอ หลวงป้ออำเภอฝางก็มา เจ้าหน้าอำเภอเวียงป่าเป้าก็มา เจ้าคณะอำเภอดอยหล่อก็มา มาหลาย มาหลายต๋นหลายองค์ ก็เจริญปอน เจิญจวนเน่อ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ส่วนนึ่งก็มาเมื่อวัน ส่วนนึ่งก็มาเมื่อคืน ต๋นไหนตี้เปิ้นสะดวกมาเมื่อวันได้ก็นิมนต์เปิ้นเมื่อวัน ต๋นไหนสะดวกมาเมื่อคืนก็นิมนต์เปิ้นมาเมื่อคืน สะเตื้อเอานิมนต์เปิ้นเมื่อคืนก็สะเตื้อเมื่อวันเปิ้นมีก๋านเนาะ วันศีลตวย ศรัทธามาวัดมาวาวันศีลวันพระ โอ้ มันยาก ต้านอาจ๋ารย์บรรยง อันก็นิมนต์เมื่อคืนนะครับ ได้ บางต๋นว่า โอ้ อยู่ไก๋ เมื่อคืนลำบากยาก ขอไปเมื่อวันเนาะ ได้ เนาะ บางต๋นก็เมื่อวันก็ลำบาก เมื่อคืนก็ลำบาก อันมาเมื่อเจ๊าตี๋ 4 ได้ พระสงฆ์ 93 รูป สืบจะต๋า 49 เนาะ แล้วก็มาเถิงกิ๋นข้าวตอนเมื่อแลง ก็มีกิ๋นข้าวตอนแล้วนะ เมื่อแลงก็ญาติโยม ถ้าว่าช่วงเวลาเมื่อวันก็ ญาติโยมจะมาเวลาใดก็ได้ปั้นพระเหมือนกั๋น ใผมาเถิงก็เอาปูนมาโมะหื้อหน้อย เอาดินกี่มาวางหื้อก้อน แล้วก็มาสวดอิติปิโส 108 จบ เอาบ่ากำมาตวย เน้น เน้น เน้นหื้อเอาบ่ากำมาตวย นับบ่ากำหั้น 108 จบ 108 จบเสร็จแล้วเฮาก็ไปจ้วยกั๋นอธิษฐานจิต ญาติโยมตังหลายรวมกั๋น จิตนึ่งดวงนึ่งดวงก็เป๋นพลัง เฮาได้มาพุทธาภิเษกพระพุทธรูปองค์นี้ แล้วก็พระอุปคุตเถระองค์นี้ ก็น่าบุญน่าแปลกใจ๋ ศาลาตี้จะปั้นพระเจ้าตันใจ๋ ปั้นพระพุทธรูปนั้นน่ะ ก็คือเป๋นป้อครู แล้วก็ศาลาตี้จะมาปั้นอุปคุตนี่ก็เป๋นลูกศิษย์กั๋นวะ อันนั้นปั้นพระพุทธเจ้า อันนั้นปั้นสาวก ป้อครูปั้นพระพุทธเจ้า ลูกศิษย์ปั้นสาวก ลูกศิษย์นี่ปั้นอุปคุต ศาลาคนละหมู่ แต่ว่าเปิ้นถือขันครูอันเดียวกั๋น แล้วก็ช่วงเมื่อวันญาติโยมก็มา พ่องบ่สะดวกมา เมื่อเจ๊ามันบ่ตัน ต้านมาสัก 11 โมงเตี้ยงไป บ่ายโมง บ่าย 2 บ่าย 3 มาเวลาใดก็เอาปูนมาโมะศาลา อธิษฐานจิตเอาปูนโมะหื้อแม่หน้อย เฮาได้หัวเข่า เฮาได้แอว เฮาได้เถิงอกเถิงไหล่ เฮาได้เถิงคอ เฮาได้เถิงหัว บางท่านก็จะได้ทุกช่วงเลย วางดินกี่เหรอ ก็น่าบุญ วางปุ๊บก็จะไปวางบ่ดายเนาะ วางเสร็จแล้วก็จะมีฝ้ายล้วงหื้อ เฮาก็ไปนั่งในเต็นท์ สวดอิติปิโส บ่ทันสนใจ๋ใผ หลับต๋าสวด อธิษฐานจิตจ้วยกั๋น สวดวันค่ำ บ่ใจ้คนเดียวสวดวันค่ำอะ ผลัดเปลี่ยนหมุนเวียนกั๋นมา ใผมาเวลานี้ก็เอาปูนมาโมะ ก็มานั่งสวด นับบ่ากำจบ 108 กั๋นนั้นก็ไป แอ่วไปหยัง แล้วถ้าใผมาหาอาตมานี่ ถ้ามาตี้กุฏิมาเนี่ย อาตมาตึงอยู่หั้นเลย วันค่ำเลย นั่งอยู่ตี้เต็นท์หั้น ใผมาถ้าจะตาน ฟั่งตานเตี้ย จะทำบุญต้านเนี่ย ถ้าถามหาตี้ไหน ไปอยู่ในเต็นท์ปู้นเลย จะทำบุญจะตาน โอ้ บ่ตานเตี้ย ก็เดี๋ยว เอาปูนไปโมะ ไปปั้นพระตวยกั๋น ปั้นตึงสองเน่อ